안녕하세요. 오늘은 애교라디오 제2회입니다. 오늘의 사연은 비초저님의 사연입니다. 안녕하세요. 저는 13살 유학생입니다. 저는 친구 때문에 고민이에요. 3주 전에 친구의 엄마가 돌아가셨어요. 친구는 정말 힘들어보였죠. 저와 다른 친구들은 위로해 주었어요. 친구가 나는 엄마 죽었는데 왜 너의 엄마는 안 죽어? 라는 말을 자주 해요. 처음에는 친구들과 저도 힘들겠지 하면서 참았는데 이제는 너는 엄마도 죽었으니 행복하겠어 하면서 말이 점점 심해지는 거예요. 근데 화를 내면 친구의 마음이 더 아플 것 같고 어쩌죠? 네, 사연 잘 들었고요. 아무리 친구라도 너네 엄마가 죽었으면 행복하겠어 라는 말은 좀 심한 것 같아요. 네. 되게 좋아하는 사람 친구야. 너가 니네 엄마 죽었으면 좋겠다 라는 말은 안 했으면 좋겠어. 이런 식으로 말하면 어떨까요? 그러면 속상한 마음도 조금 없어지지 않을까요? 노래가 슬프네요. 네, 댓글로 많은 조언 부탁드리고요. 네. 그리고 그 친구도 일부러 그러는 게 아닐 수 있어요. 네, 노래가 너무 슬프니까 좋은 노래로 갑시다. 신나는 노래 갑시다. 제주도 노래 삼다수 광고. 네, 괜찮아요. 저 제주도 진짜 많이 가봤는데 삼다수 진짜 좋아요. 삼다수만 나서려고. 삼다수파. 시끄러워. 제주도 모든 걸 버리고 흐른다 그 별 아래. 슬픈 노래 제목 모르는 거예요? 네.